We have a confirmation of Aditya L1 separation. The mission has been accomplished. VSLV-57 has injected Aditya L1 satellite into the desired intermediate orbit. VSLV-57 Aditya L1 mission is accomplished. आदित्य L1 को पूर्ण परिशुद्धता से इसके निर्धारित कक्षा में स्थापित कर दिया गया है. इसके बाद वह अपने आगे की सफर जारी रखेगा L1 पॉइंट के लिए. Do join us for the address by Chairman ISRO, Secretary Department of Space, Shri S. Somnath. सभी दर्शकों को शुभकामनाएं और बधाइयां इस मिशन की सफलता के लिए. अब हम आपको लिए चलते हैं अध्यक्ष महोदय के एड्रेसिंग के लिए. Congratulations. The Aditya L1 spacecraft has been injected in an elliptical orbit of 235 by 19,500 kilometer, which is intended very precisely by the PSLV. Very unique mission mode here, with the upper stage of the PSLV taking two burn sequence for injecting the primary satellite for the first time. So I want to congratulate PSLV for such a very different mission approach today to do this mission of Aditya L1 to put it in the right orbit. Now, from now, the Aditya L1 will take its journey. After some earth maneuvers, it will start its journey to the L1 point, a very long journey of almost 125 days. So let us wish all the very best to Aditya spacecraft for its long journey and being put around the orbit of L1. So with me, the mission executives are there, Mr. Biju, the mission director, and Nigar Shaji, the director of the satellite project. So let them join me. Our Honorable Minister of State for Science, Technology and Space is here, Dr. Jitendra Singh. So I request him to speak a few words. Congratulations, India. Congratulations, ISRO. And while the whole world watched this with bated breath, it is indeed a sunshine moment for India. Thank you, Honorable Prime Minister Narendra Modi ji, for making this happen by opening up new vistas for India's space sector and telling us that sky is not the limit. Thanks also, Honorable PM, for giving us the confidence, the courage, and the conviction to reach out to the stars and to discover the mysteries of the universe beyond. And thanks also for making us realize the enormous potential of our space fraternity. Ladies and gentlemen, Indian scientists had been working, toiling day and night for years and years together, but now comes the moment of vindication, the moment of redeeming the pledge to the nation. And coming close on the heels of successful Chandrayaan 3 landing, the successful launch of Aditya L1 is also a testimony to the whole of science and a whole of nation approach with which we have sought to adopt in our work culture. While ISRO is credited in executing this mission, the science institutes across the country have come forward to contribute in one form or the other, in small measure or big, to this mission. To name a few, the Indian Institute of Astrophysics, Bengaluru, the National Aerospace Laboratories, the Tata Institute of Fundamental Research, Mumbai, the Nijri NGRI, Nagpur, the IIT Kharagpur, IIT Madras, IIT Delhi, IIT Mumbai, and the list is too long. But that, having said that, gives me the confidence to say
that this day, the 2nd of September 2023, is a day of reckoning when we move on into the next 25 years of Amrit Kaal, and Mother India pledges with the collective will and collective effort of our 140 crore children to reach and occupy the place of pride on the world pedestal. Congratulations once again, Chairman Somanath, entire ISRO team, and the entire countrymen. Thank you, sir. May I request the project director of Aditya L1, Nigar Shahji, to say a few words. Good afternoon. It's a dream come true for team Aditya L1, and I'm extremely happy that Aditya L1 is injected into the intended orbit flawlessly by PSLV as always. And Aditya L1 solar panels are deployed and the spacecraft will be normal. And Aditya L1 has started its 125 days of long journey towards L1. We have our earth burns to rise the orbit, and followed by the trans L1 injection, and finally insertion into the halo orbit in the Sun-Earth Lagrangian point L1. Once the Aditya is commissioned, it will be an asset to the heliophysics of the country and even to the global scientific fraternity. And I take this opportunity to thank Chairman ISRO, Director URSC, former Director URSC, and all the sender directors for their support and guidance for making this mission possible. And my thanks are due to my project team and all the project executives across the sender, payload teams, especially the teams from the IAEA and IUCA, for the relentless effort in building the payload as well as the spacecraft. And my special thanks to the expert committee who have been guiding all through the entire project life cycle. And I thank all the industrial partners and the entire URC team for their invaluable contribution. And I feel really honored and privileged to be part of this mission. And at this juncture, I would like to remember Professor U.R. Rao, who sowed the seed for this mission. And looking forward for a successful HALO orbit insertion and further science, great science output from the Aditya L1 mission. Thank you all. ఇస్రో మరో కీలక ప్రయోగాన్ని చేపట్టి విజయవంతం చేసింది. సూర్యుని రహస్యాన్ని తెలుసుకునేందుకు చేపట్టిన ఆదిత్య L1 15 లక్షల కిలోమీటర్ల దూరం ప్రయాణించనుంది. ఆదిత్య L1 ను PSLV C-57 రాకెట్ నింగిలోకి మోసుకెళ్లింది. ఇక్కడ నుంచే తన పరిశోధన కొనసాగించనుంది ఆదిత్య. ఇప్పటికే చంద్రయాన్ 3ని విజయవంతం చేసిన ఇస్రో ఇప్పుడు సూర్యుని టార్గెట్ చేసింది. సూర్యుడి గుట్టు విప్పేందుకు ఆదిత్య L1 ప్రయోగాన్ని చేపట్టింది. శనివారం ఉదయం 11:50 నెల్లూరు జిల్లా శ్రీహరికోట నుంచి నిప్పులు చిమ్ముకుంటూ నింగిలోకి వెళ్ళింది ఆదిత్య L1. రాకెట్ను కక్షలోకి ప్రవేశపెట్టి విజయవంతం చేసి ఈ ప్రయోగం మొత్తం 4 దశల్లో చేపట్టనుంది. ఈ ఆదిత్య L1 మిషన్ ద్వారా సూర్యుడి రహస్యాలు ఛేదించేందుకు ఇస్రో సిద్ధమైంది. సూర్యుడి గురించిన సమాచారం తెలుసుకోవడం మాత్రమే కాదు, సూర్యుడి మీద నిరంతరం ఒక కన్నేసి ఉంచడానికి ఈ ప్రయోగం చేస్తుంది. ఇస్రో మరో కీలక ప్రయోగాన్ని చేపట్టి విజయవంతం చేసింది. సూర్యుడి రహస్యాన్ని తెలుసుకునేందుకు చేపట్టిన ఆదిత్య L1 15 లక్షల కిలోమీటర్లు ప్రయాణించనుంది. ఆదిత్య L1 PSLV C-57 రాకెట్ నింగిలోకి మోసుకెళ్లింది. ఇక్కడ నుంచే తన పరిశోధన కొనసాగించనుంది ఆదిత్య. ఇప్పటికే చంద్రయాన్ 3ని విజయవంతం చేసిన ఇస్రో ఇప్పుడు సూర్యుని టార్గెట్ చేసింది. సూర్యుడి గుట్టు విప్పేందుకు ఆదిత్య ప్రయోగాన్ని చేపట్టింది. శనివారం ఉదయం 11:50
నెల్లూరు జిల్లా శ్రీహరి నుంచి నిప్పులు చిమ్ముకుంటూ నింగిలోకి వెళ్లింది ఆదిత్య ఎల్వన్. రాకెట్ ను కక్షలోకి ప్రవేశపెట్టి విజయవంతం చేసింది. ఈ ప్రయోగం మొత్తం 4 దశల్లో చేపట్టింది. ఈ ఆదిత్య ఎల్వన్ మిషన్ ద్వారా సూర్యుడి రహస్యాలు ఛేదించేందుకు ఇస్రో సిద్ధమైంది. సూర్యుడి గురించిన సమాచారం తెలుసుకోవడమే మాత్రమే కాదు, సూర్యుడి మీద నిరంతరం ఒక కన్నేసి ఉంచడానికి ఈ ప్రయోగం చేస్తుంది. దీనిపై మరింత సమాచారం మా ఇన్పుట్ ఎడిటర్ శ్రీనివాస్ అందిస్తారు. శ్రీనివాస్ చెప్పండి. థ్యాంక్ యూ వరుణ్. ఏదైతే చంద్రయాన్ 3 సక్సెస్ తర్వాత ఇక్కడ భారత్ ఇప్పుడు ఆదిత్య ఎల్వన్ మీద దృష్టి సారించింది. కొద్దిసేపటి క్రితమే పిఎస్ఎల్వి C-57 రాకెట్ ద్వారా నింగిలోకి విజయవంతంగా పంపించగలిగింది. దాదాపు 125 రోజుల తర్వాత సూర్యుని కక్షలోని ఈ ఆదిత్య ఎల్వన్ ఉపగ్రహం చేరబోతుంది. అంటే దీనికి సంబంధించి పూర్తిగా చూసుకుంటే కనుక ఏదైతే నిన్నటి నుంచి కౌంట్ డౌన్ ప్రారంభమైన తర్వాత అన్ని కూడా అన్ని పరిశీలన చేసి అన్ని శోధించిన తర్వాత సక్సెస్ఫుల్ గా మిషన్ విజయవంతం అవుతుందని చెప్పి నమ్మకంతో ఉన్న తర్వాతనే ఈ రోజు సరిగ్గా 11:50 C-7 స్పేస్ సెంటర్ శ్రీహరికోట నుంచి కూడా ఈ ప్రయోగ ఈఎస్ఎల్ఈ ద్వారా ప్రయోగాన్ని చేపట్టడం జరిగింది. మొత్తానికి చేపట్టిన ప్రయోగం సక్సెస్ అయిందని చెప్పేసి కూడా ఇస్రో శాస్త్రవేత్తలు కొద్దిసేపటి క్రితం మీడియాతో మాట్లాడుతూ చెప్పడం జరిగింది. ఇక ఈ ఆదిత్య ఎల్వన్ ప్రయోగం ఏదైతే ఉపగ్రహం అవుతుందో ఇది ఇప్పుడు సూర్యుని దిశగా అడుగులు వేస్తుంది ఎల్వన్ పాయింట్ లో. ఎందుకంటే ఎల్వన్ పాయింట్ ని ఎందుకు ఎంచుకున్నారంటే దీనికి కూడా కొన్ని కారణాలు ఉన్నాయి, బలమైన కారణాలు ఉన్నాయని చెప్పచ్చు. L1, L2 ఈ రెండు కూడా సూర్యునికి సంబంధించి సూర్యుని గుట్టు విప్పాలంటే ఈ రెండు పాయింట్ల ద్వారానే సాధ్యమవుతుంది. మిగతా L3, L4 ఏవైతే ఉన్నాయో అవి పూర్తిగా అంటే సూర్యునికి సంబంధించి అక్కడ ఉష్ణోగ్రతలే కాదు, అక్కడ అనేక అడ్డంకులు అంటే ఉల్కలు, ఉల్కాపాతాలు, అదేవిధంగా ఇతర నక్షత్రాల కూటమి కూడా అక్కడ దానికి అడ్డుగా అంటే ఏ రీసెర్చ్ చేయాలనుకున్నా సరే ఆ L3, L4 లో అడ్డుగా ఉంటుంది. కాబట్టి L1 లేదా L2 లో మాత్రమే ప్రయోగాలు సూర్యుని మీద ప్రయోగాలు చేయదలుచుకున్నా సూర్యునికి సంబంధించి గుట్టు విప్పాలనుకున్న ఈ రెండు కేంద్రాలే సరైనవని భావించిన తర్వాతనే L1 దగ్గర ఈ సూర్యునికి సంబంధించిన పరిశోధనల కోసం పాయింట్ ఎంచుకోవడం జరిగింది. ఏదైతే ఆదిత్య L1 ఉపగ్రహం ఇప్పుడైతే నిర్ధారించిన ప్రాంతంలోకి చేరుకోవడం జరిగింది. అక్కడ నుంచి ఇక 4 నెలల పాటు దాదాపుగా 125 రోజుల పాటు ఆదిత్య L1 ఏదైతే సూర్యుని కక్షలోకి ప్రవేశించాల్సి ఉంటుంది. సూర్యుని కక్షలో ప్రవేశించిన తర్వాత అక్కడ నుంచి ఏదైతే ఇస్రో శాస్త్రవేత్తలు నిర్ధారించిన ఏవైతే పరిశోధనలు అవుతున్నాయో ఆ పరిశోధన సంబంధించి అది కావలసిన కీలక సమాచారాన్ని అందజేస్తుంది. ప్రధానంగా చూసుకుంటే గనక ఏదైతే సూర్యుడి నుంచి వచ్చే తరంగాలు అదేవిధంగా భూమికి చేరుకుంటున్న విధానము అదేవిధంగా మధ్యలో ఏర్పడి ఏ విధమైన అంటే ఇబ్బందులు కలిగితే దాన్ని ఏ విధంగా సరిచూసుకోవాలి, అదేవిధంగా సూర్యుని వాతావరణం జరిగే మార్పులు కావచ్చు, అదేవిధంగా అక్కడ జరిగే తుఫాన్ సూర్య తుఫాన్లు అంటారు ఆ తుఫాన్ల వల్ల భూమి మీద ఏ విధంగా ఎఫెక్ట్ జరుగుతుంది అనే అంశాలన్నిటి మీద కూడా ఇప్పుడు ఇస్రో తాజా పరిశోధన చేయబోతుంది. మొత్తానికి చూస్తుంటే కనుక ప్రపంచ దృష్టిని మరోసారి ఇస్రో శాస్త్రవేత్తలు తమ వైపు తిప్పుకున్నారని చెప్పచ్చు. ఈ పరిశోధన ద్వారా మరి కొత్త విషయాలు కనుక్కునే అవకాశం ఉంది. తద్వారా సూర్యునికి సంబంధించి పూర్తి స్థాయిలో గుట్టును విప్పే అవకాశాలు ఖచ్చితంగా కనిపిస్తున్నాయి వరుణ్. శ్రీనివాస్, ఎక్కువగా చూసుకున్నట్లయితే వీక్షకులకు ఉన్న మొదటి ప్రశ్న ఏంటంటే సూర్యుడి తట్టుకునే అంత శక్తి ఈ PSLV-57C ఉందా అనేది గట్టిగా వినిపిస్తున్న ప్రశ్న. దీని మీద మీ దగ్గర ఉన్న సమాచారం ఏంటి? ఒకటి, ఇప్పుడు ఏదైతే అదే ఈ ఉపగ్రహాన్ని పిఎస్ఎల్వి ద్వారా పంపించిన ఈ ఆదిత్య ఉపగ్రహాన్ని సూర్యుని వేడిని తట్టుకునే విధంగా సూర్యుని తాపాన్ని తట్టుకునే విధంగానే రూపొందించడం జరిగింది. అందులోకి L1 పొజిషన్ లో పెట్టడం జరిగిందంటే అక్కడికి సూర్యుడు స్పష్టంగా కనిపిస్తాడు, మిగతా అంటే లోపలికి వెళ్లే కొద్ది కూడా వేడి చాలా ఎక్కువగా ఉంటుంది. అది కాకుండా L1 పొజిషన్ లో పెట్టడం వల్ల ఖచ్చితంగా ఆ ఉపగ్రహం అనుకున్న విధంగా పనిచేస్తుంది. అదేవిధంగా దానికి కావలసిన అంటే వేడిని తట్టుకునే విధంగా దానికి అన్ని రకాలుగా ఆ కవచాలు కూడా రూపొందించడం జరిగిందని చెప్పి కూడా ఇస్రో శాస్త్రవేత్తలు చెప్తున్నారు. గతంలో కూడా వేరే దేశాలు ఈ సూర్యుని మీద ప్రయోగాలు చేశాయి, అక్కడ వాడిన శాస్త్ర సాంకేతిక పరిజ్ఞానాన్ని కూడా ఇక్కడ వాడారని చెప్పింది. కానీ ఇది మొత్తంగా దేశీయంగా తయారైంది. కొద్దిగా విదేశీ సంస్థల పరిజ్ఞానాన్ని పరిగణన తీసుకున్నప్పటికీ కూడా సాయం తీసుకున్నప్పటికీ కూడా మొత్తం దేశీ పరిశోధన ద్వారా అదేవిధంగా మొత్తం ఏదైతే కవచాలు సూర్యుని వేడిని తట్టుకునే కవచాలు అన్నింటినీ కూడా ఈ ఉపగ్రహానికి పెట్టడం జరిగింది. తద్వారా ఖచ్చితమైన సరైన సమాచారం వస్తుంది అని చెప్పేసి కూడా తెలుస్తుంది. అయితే ఇది సూర్యుని కక్షలో ప్రవేశించేంత వరకు కూడా ఒక రిస్క్ అయితే ఉంటుంది అనేది మాత్రము ఖచ్చితంగా చెప్పవచ్చు. ఇస్రో శాస్త్రవేత్తలు చెప్పిన దాని ప్రకారం
ఆ సూర్యుని కక్ష ఏదైతే నిర్ధారించబడిందో ఆ కక్షలో ఉన్నంత సేపు కూడా ఏ విధమైన ఇబ్బందులు ఉండవు. కానీ ఒకవేళ కక్షను దాటి సూర్యుని ఆకర్షణ వైపు వెళ్తే గనక అక్కడ ఇబ్బందులు తలెత్తే అవకాశం ఉంది. సూర్యుని దగ్గరగా వెళ్తే గనక అది మాడి మాడి మసైపోయే ప్రమాదం ఉందని చెప్పేసి కూడా ఇస్రో శాస్త్రవేత్తలు భావిస్తున్నారు. అయితే ఈ దాని కక్ష నుంచి దాటకుండా అన్ని చర్యలు తీసుకుంటున్నామని చెప్పేసి కూడా ఇస్రో శాస్త్రవేత్తలు చెబుతున్నారు వరుణ్. థ్యాంక్ యూ శ్రీనివాస్ ఫర్ ది అప్డేట్స్.